কইলাম এখান গাড়ি লই যায়, লই যায় না, দেখো তো আটা জানি রাস্তার মাঝে। গাড়ি লইয়া দৌড়াইতে কুনানো, দেখরায় না নি রাস্তার কিতা অবস্থা? আগে বড় রাস্তাত যাও, এরপরে গাড়ির চিন্তাধারা। মাই গো। ওই, আর মানুষ যার না ইতা রাস্তা বায়, না নি? তো নাই লড়াইতে না নি, ভাল লাগে। কিতা খবর সিনিয়র? আপনেও সাইড লাগইন না, আমরারেও সাইড লাগতে দেইন না। কামাল রে বা, তুমারে কিতা কইতাম? সিনিয়র কইয়া সম্মান দিছো ঠিক আছে, কিন্তু লগে তো খুচাও এটা মারি দিলায়। ও কিতা কও? কিতা কইতাম আবার? কামাল, তুই তো আমারে অখানও বুঝাইতে চাইরে যে আমি তোর রাস্তা আটকাইলিছি, মানে পথ আটকাইয়া বই রইছি, তুইও যাইতে পাররে না, আর আমি সুযোগ দিরাম না। হুন, তুই যেখান কইরে, ইখান আমি বুঝিলিছি, তুই সম্মানর লগে লগে তুই আমারে খুচাও দিরে। না রে বো সিনিয়র, কইরাম আর কি, অউ যে কাজলি আফার লগে কাম কতটুক আগুয়াইছো? তে তো তুই আমার বালা কথাউ কইরে রে ভাই। ও কামাল, তুই যেখান কইরে যে কাজলির ব্যাপারে আমি কতটুকু আগুয়াইলাম, তে তোরে আমি আরেকটা জিনিস নিশ্চিত করিয়া দিলাই একবারে। কাজলি তো আসলে আমরা ই গাঁওর মাঝে নানি যত ফুড়িন আছে, দেখতে সবচেয়ে সুন্দর। আর সুন্দর হিসাবে তাই একটু সময় নেয় রাখি, একটু ডিমান্ড দেখার। তবে একটা জিনিস নিশ্চিত, নিশ্চিত যে তাই আমারে 100% বালা পায়, একটু সময়ের ব্যবধানে জিনিসটা প্রকাশ অইযিবো। কিতা কস? ই কিতা কইলা রে বা সিনিয়র, তুমার অউ কথাটা ভুল। হ্যাঁ? ভুল? ভুল কিলা বুঝলে? ভুল কিলা বুঝছি জানো নি? অউ যে আকরাম আছে না নি, আকরাম। হ্যাঁ। আকরাম দেখছি প্রায় সময় তারার বাড়িত যায় আয়। অউ হিসাবে আমি কইলাম আর কি। আরে ভাই, যুদি যাওয়া আসায় প্রেম বুঝা যাইতো, তে দেখলে নে আমি 24 ঘন্টা তারার বাড়িত থাকলাম নে। যাওয়া আসায় প্রেমর সমস্যা কিতা জানোস নি? নিন্দুক বাড়ি যায়। দূর থাকি মাইনষে দেখিয়া ফলো করলে জিনিসটা আরো একটু ফেস লাগি যাইতে পারে। এর লাগি কিতা আমার সাথে আমিও নিজের থাকি একটু হরিয়া আছি, তবে আকরাম যতউ যাউক, আমারে বালা পায়, ইটা আমারে প্রমাণ দিলাইছে। না বা সিনিয়র, আমার গেছে মনো অইলো হে তুমার থাকি অ্যাডভান্স বেশি। হ্যাঁ? ই কিতা কইলে রে কামাল? তুই তো আমারে টেনশনো ফালাই দিলে। তুই যে কথা কইছত, আসলেও তো আকরামরে দেখিয়া তো বুঝা যায় না হে কুন সময় কিতা করে। জিনিসটারে আমি সহজে ছাড়লে অইতো নায়, খালি আমার আমার কইয়া বই গেলে অইতো নায়। ইকটারে তো আমার একটা গাইড দিতে অইবো, মানে এখন থাকি ফলো রাখতে অইবো, বুঝছত নি কিতা? আর সঠিক জাগা মতো যুদি একটু মলম না দেই, তে দেখা যাইবো কাজলিরে কুন সময় আমি আতছাড়া করিলিমু। ইটা অইবার দিতাম নায়। তুই আমারে একটা বালা জ্ঞান দিছত, আমি তোরে আবার তো জানে কর মাথাখান আতাইয়া দিতাম। আর মাথা আতাইন লাগতো না সিনিয়র, লাইনটা ক্লিয়ার করউক্কা, করলে আমারও লাইনটা ক্লিয়ার অইযিবো। আমারও লাইনটা ক্লিয়ার অইযিবো মানে কিতা কামাল? আমারে একটু বুঝাইয়া কইবায় নি? তার মানে কিতা তুমি অউ যে কাজলির বইন ছোটটা, মানে সাদিয়ারে কিতা বালা উলা পাও নি? সিনিয়র, ইতা কিতা মুখ দি কইন নি? বুঝইন না নি? আগর আইল যেমনে যাইন, পিছর আইলও তো এমনে যাইন। ও, ক্লিয়ার অইগেছে, একবারে ক্লিয়ার অইগেছে আমার গেছে। এর মানে আমি যুদি কাজলিরে সামনে থাকি হরাইলাই, মানে আমার গেছে নেইগি, তার মানে তুমার ক্লিয়ার অইগেলো, তুমি সাদিয়ারে লইয়া, হুনো, এখন তুমার একটা দায়িত্ব বাড়ি গেলো, তুমি এখন ভাইরে হেল্প করবায়, আমি কাজলিরে আকরামর হাত থাকি কিভাবে আমার গেছে আনতাম পারি, সব ইনফরমেশন তুমি আমারে দিবায়। আর এরপর থাকি আমার লাইনটা আমি ক্লিয়ার করিলিমু, করলেউ তুমার line clear. Senior, ইতা লইয়া আপনে কুনু চিন্তা করবা না। আকরামর খবর কিলা আপনার গেছে আইন্না দেওয়া লাগে, ইতা নিশ্চিত থাকউক্কা। আপনে শুধু লাইনটা আগুয়াউক্কা। মাথা না আতাইয়া পারলাম না। হুনো, তুমি আমারে সাহায্য করবায়, আমি তুমারে সাহায্য করমু। ক্লিয়ার অইবো, অইবো, মিস নাই। ঠিক কইছইন সিনিয়র। তে এক কাম করি, সিনিয়র চার দোকানো যাইগি, চা খাইয়া খাইয়া মাতমু নে। চা, তুমারে তো মিষ্টি খাওয়াইতাম আছলাম। আচ্ছা, চার মাঝে অত মিঠা আছে। আও, মিষ্টি দি শুরু। জি, চলউক্কা। ও কামাল। জি? ফেস তো লাগি গেল। চার দোকান তো বন্ধ বা। জি অয়। অখন কিতা করতা? আপনে তো ঠিক কইছইন। আইলাম চা খাইতাম, বেটায়ও যাওয়ার সময় পাইল না। সিনিয়ররে চা না খাওয়াইতে পারলে তো আসলে আমার লজ্জা লাগে। আমি কিলা কইতাম আপনারে তো বালা পাই। একটা কাম ঠিক করলো নি, কইন চাই? না, আচ্ছা, অখন একটা সিদ্ধান্ত আমরা চেঞ্জ করি। যেহেতু ইটা অইলো না, আও, যাই কাজলির বাড়ি বায়, দেখি গিয়া তাই কিতা করে। ঠিক কইছইন উস্তাদ, চলউক্কা। আর যদি দেখা যায় আকরামরে হনো, বুঝছো নি? যে কোনো কলে কৌশলে তুমি একটু হরাইয়া রাখবায়। আমি হরাই রাখমু, সিনিয়র, ইটা আপনে কোনো চিন্তা। ও না, ওবা কামাল। যার লাগি যত তারে পাইলাম পথো। আসসালামু আলাইকুম, সিনিয়র ব্যাচেলার। ওয়ালাইকুম আসসালাম। এ আকরাম, এই, ও তুই সব সময় কিতা পথ ছাড়িয়া খালি বেপথে যাস কিতা লাগি? ইটা তো আপনে হিকাইলা। হ্যাঁ? ইটা তো সিনিয়র আপনার রাস্তায় শিখছি। আমি হিকাইলাম মানে? কথা আছে না নি, আগর হাল যেবায় যায়, পিছর হাল ওবায় যায়। এই, আমি তো তোরে রে বউত বালা বালা জিনিস শিখাইছি, ঠিক নাই দেখি তুই মনো রাখলে না। ও কামাল, ইতা কিতা কয় বা? কিতা কইতো সিনিয়র, এক কাম করউক্কা, হে তো বরাবর ওলা, আপনে কামর মাতটা মাতিলাউক্কা। এ কামাল, তুই কিতা কস রে? বড় ভাই কিতা বেকামা মাত মাতইন নি? বড় ভাই তো সব কামর মাত মাতইন। অইছে, অইছে, অত হুকনা হুয়াক দেখাইস না। অয়, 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 অয়। মনো অইছে আরক কথা। এই, আচ্ছা, তোরে একটা কথা জিকাই। তুই কিতা ইদানিং কাজলির বাড়িত যাওয়া আওয়া করস? কুনু ফেসুস লাগাইরে নি? মানে, কুনু প্রেম টেম কুনতা জড়িত নি? হ্যাঁ? না, না, সিনিয়র, ইতা কিতা কও? যে খেটখেটা মদরিছ, ইনো গিয়া ইতা সম্ভব নি? এ মদরিছ, বুঝছো নি? পাইলে হাড্ডি গুড্ডি গুড়া করিলিবো, আর মা তো, মাই গো মাই। ওই রে ভাই, ও কইছত, মদরিছ তোরে পাইলে বান্ধিলিবো। আর মদরিছর যে বউ, গোলাপজান নানি, গোলাপজান দেখছত নানি, কি রে ভাই, যুদি দা লইয়া বারয় নানি, কুন দিন গলা আগলাইলিবো। এক কাম কর, তুই জান বাঁচাইতে অইলে ইনো যাইস না। আমি তোরে একটা কথা কইরাম, ভাইয়ে মন থাকি কইরাম, মায়া করি কইরাম। বুঝছত নি? অউ কথাখান হুনিয়া থাকিস। ও সিনিয়র, আমি ইবায় ডরাইয়াও যাই না। ও বালা করছত রে ভাই, যাইস না। তুই আসলে বালা মাইনষর ফুয়া। আচ্ছা, একটা কথা মনো অইলো, ইবায় যখন তুই যাস না, না নি, অখন কই থাকি আইলি? ছাগল তুকানিত বা, ছাগল দুইটা লইছলাম, তুকাইয়া পাইরাম না অখন। কইছলাম খামার করতাম, দুইটা লইয়াও পাগল বানাইলিছে আমারে পুরা। ছাগলর ব্যবসাত লাগি গেছো নি বা? আচ্ছা হুনো, ছাগলর পালো সমস্যা নাই, তবে ইবায় যাইও না রে ভাই। জীবন থাকতে তুমার মৃত্যু অইযিবো। এক কাম করি, আমরা যাইগি না কিতা? তুমি কই যিতায় অখন? আমি তো ছাগল তুকানি। কিবায় ছাগল তুকানিত গিয়া কিতা করতায়? আও, তুমার লগে আমরাও সাথ দিমু। চলো, আমরার লগে, আও। আমরার লগে কিবা একলা পাইতায় না রে বাবা। চলো, চলো। আও, আইও, আইও। ছাগল কালার দিলা আমার। বাবা, অনো দেখি ছাগল, দেখো চাই। অনো সাদা আছে, কালাও আছে। কিতা রে বা, সাদা একটা নি আর কালা একটা। তে তুমি কিতা কও? লাল। দূর বাবা, অনো কইলা সাদা কালা। ইস রে বা আল্লাহ, আমি সাদা কালা কইছি, ভুলে কইলিছি বা। ও। আর ওগু কইতা, ভুলে কইলিছি, তো চাইর পাঁচটা ছাগল। কিতা রে বইন? ইনো বইয়া কিতা করস? কিতা করাম? দেখরায় নি গেম খেলাইরাম। তো ইদানিং গেমো যে মনোযোগ বাড়ছে, না কইরাম গেম খেলতে খেলতে কিবান হেরান অই গেছস, গলাও উবাই গেছে, ঠান্ডা উন্ডা কিছু খাইতে নি? বাবা, বুঝলাম না, আজকে বড় হুকনা হুয়াক দেখাইরে দেখা যায়। কিতা, কিছু কইতে নি? ও, তুমি তো আবার কুনু উদ্দেশ্য ছাড়া আবার মায়া করো না। আচ্ছা গো বইন, তুই কছাইন, অউ কথাটা কিলা কইলে, উদ্দেশ্য ছাড়া মায়া করে না? বইনে কিতা মায়া করতে কিতা তোরে কম করি নি? না, না, করো। কিতা কইতে কইলা? না, কইরাম, আব্বা আম্মা তো বাড়িত নাই। তে আমরা একটা কাম করি না কেনে? আমরা লুডো খেলি বইয়া। বালা কথা, খেলতে যখন তো খেল, আমি তো খেলাইরাম মোবাইলো। না, তুই আমি খেললাম অনে আর কি, অউ কথা কইরাম। আচ্ছা হুন, লুডো খেলার লগে যদি আমরা ড্রিঙ্কস খাই, I mean ঠান্ডা খাই, আর চিপস খাই, তে কেমন অইবো কছাইন? তে তো ভালা অইবো। তে এক কাম কর, বইনে তোরে টেকা দিরাম, তুই দোকান থাকি গিয়া চিপস আর ঠান্ডা লইয়া আয়। না গো বইন, ঘর থাকি বারইতাম না। দেখছো না, আব্বা আম্মা কইয়া গেছইন ঘর থাকি বারইতাম না, তুমি আমারে মারি খাওয়াইবা, দরকার নাই। বেয়াক্কল অলাখান মাতিস না চাইন, আব্বা আম্মা দেখলে বা জানলে তো। তে ঠিক আছে, তুমি আব্বা আম্মারে কইও না কিন্তু। আচ্ছা, কইতাম না। তে আফা, লুডো কিতা তুমি মোবাইলো খেলবায় নি? দূর বেটি, আমরা অত বড় বোর্ড, তাতে আমরা মোবাইলো খেলতাম কেনে? আর মোবাইলো খেলিয়া মজা নাই। তে এক কাম করি আফা, আকরাম ভাইরে কইলে, তাইন আইলে আমরার লগে খেললে ভালা অইবো। কিতা? আমি তোরে না করছি না নি ই অসভ্যটার নাম লইতে না? এই, আমি আর তুই খেলতাম, আমরা বইনে বইনে খেলতাম, তার কেনে নাম লইলে? তুই কেনে তারে মাঝখান দিয়া হারাইলে? তার নামটা হুনলে আমার মেজাজ খারাপ অই যায়। চাইছলাম খেলতাম, আর খেলা অইতো না, বুঝছি। বুঝছি, বুঝছি, টেকা দেও। দিলাম। গাড়ি, গাড়ি। আচ্ছা, আচ্ছা, আটাই আনিলাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, ভালা আছইন নি? দেখো, সম্মানী মানষরে কিলা সম্মান দেওয়া লাগে, ইখান ফুয়াইন্তে ভালা করি জানে। হইলে তুমি তো জানলায় না, চিনলায় না। ভালা রে ফুত, ভালা আছি। চাচাজি, ই ঝাঁটা ভাঙ্গা রইদর মাঝে কই যাইতা? হেই, তুই ক, তুই ক। জি না, আপনে কউক্কা। তুই ক। কিতা লাগাইলা আপনারা দুইজনে? আচ্ছা, থামউক্কা, আমি কই। চাচা। বাহ, তুই কওয়া লাগতো না, আমি তুমরার সিনিয়র, আমি কই। চাচাজি, ই ঠাডা ভাঙ্গা রইদর মাঝে আপনে কই যাইতা? ওই চাচাজি, হেষে নু চেহারা কালা অইযিবো। হ্যাঁ? ই দুখখান্তা কারে কইতাম রে ফুত, অউ দেখো, আমার দুখখান্তা তুমরা বুঝলায়। অইলে যারে লইয়া সংসার কররাম আইজ অত বছর ধরি, হেই কান্তা বুঝে না। অউ তো আমারে লইয়া তাইন বারইছইন শপিং বুলে করতা। হ্যাঁ, শপিং? ও চাচা, কেউর কুনু বিয়া শাদি লাগছে না কিতা? এই ফুয়াইন, ইতাদি তুমরা কিতা করতায়, হ্যাঁ? আরে রে, তুমারে কই, অতায় তুমারে রাস্তাত উবা করাইয়া ফাম দের আর তুমি ফুলি গেছো, নানি? এ রইদর মাঝে আমারে উবা করাইয়া থইয়া। হ্যাঁ? রইদ নি? ওই, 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 ওই। এই ফুয়াইন, এই, হরো অখন। হেষে নু আমার বউ কালা অইযিবা। পার্লারর টেকা আমার দেওয়া লাগবো। অউ কিতা কইন বা চাচা? অউ বয়সো কিতা চাচা পার্লারো যাওয়া লাগে নি? এই, কারবারির কারবারি। মাতরাম আমি যখন, তুমরা মাতো কেনে? তে তুই ক। আচ্ছা, কউক্কা। ক, কইলা। আচ্ছা, সিনিয়র, আপনে অফ থাকউক্কা। কইরাম চাচা। দেখরায় নি বে বেয়াদবির হালত। আমারে সিনিয়র থইয়া তুই মাতাত লাগি যাস। জি, জি, মাতউক্কা। ও চাচা, এখান কথা হাছা কউক্কা চাইন। চাচি কিতা অউ বয়সো হাছাউ পার্লারো যাইন নি? ও, তুমি কিতা আমার হুরু ভাইর হালা লাগো নি যে আমি তুমার লগে ঢং কররাম? চেহারা দেখিয়া বুঝো না নি? ও, বুঝছি, বুঝছি, বুঝছি। আচ্ছা চাচা, আপনে তো কইলা না, শপিংটা কার লাগি করতা? কার বিয়া লাগছে? ও হো, হয়, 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 কইয়ার, কইয়ার। অউ আমার বউর চাচার ঘরো, ভাইর ঘরর নাতি। আরে, মুখখান বন্ধ করো, হকলতা ইতারে কওয়া লাগবো নি? আটো দেখি, আটো। অত সময় ধরি রইদর মাঝে উবা করে, হার। কাম নাই, হাফ লুঙ্গা, হগি খাইয়া। এ, তুই তো বারইছলে ছাগল তুকানির লাগি না নি? তে অখন ছাগল তো আর পাইলে না। যা গি। ওই, আমি যাইরাম গি, আমার ছাগল পাইলিছি। হ্যাঁ? আমি ছাগল পাইলিছি, আমি যাইরাম গি। ওই রে বা, সিনিয়র, আমারও পেটো একটু মুড়ামুড়ি করের, মনে হয় যাওয়া লাগবো। আমিও যাইগি, কিতা কইন? কিতা কস বে, মুড়ামুড়ি করের, তুই কস ছাগল পাইলিছত, আমি তো কুন্তাউ বুঝলাম না। যাও রে মনা অকল, তুমরা তো বুঝরায় না, আমি তো তুমরার সিনিয়র, পাকিয়া ঝুনঝুনা অইগেছি। আমার লগে বুদ্ধিত তুমরা পারবায় কিলা? কাজলি তো অখন বাড়িত একলা, অখন গিয়া আমি একলা দেখা করমু। আরে রে সিনিয়র, তুমি নিজরে খুব চালাক মনো করো। সময় আইলে বুঝবায় আমি কে। যাই, কাজলি মনে কয় অপেক্ষা করের। খেটখেটা মদরিছ আর আমার হবু হড়ি গোলাপজান, তারা মার্কেটো যার শপিংও, অউ সুযোগে সাদিয়ার লগে দেখা করিলাই, বাড়িত তো একলা। এই, তুমরার কিতা বে? নেটওয়ার্ক গেল কেনে আস্তা ধরি? কুন্তা মাতো না দেখি। ও বা সিনিয়র, আর বেশি সময় দিতাম পারতাম নায়। যাইতাম গি? ও। সিনিয়র, যাইতাম গি? আইও রে বা, আমারও কিছু দরকার আছে। আও যাই গি। সিনিয়র জুনিয়র কুন্তাউ মানো না। অইছে রে বা, একটু সিনিয়র অই গেছে, আর যা কাজা করলা। এ, সাদিয়া। এ, সাদিয়া, কিতা গো বইন, কিতা? পটেটো চিপস একটু পুরো, পুরো। ওই, ওই, আর তলে কিতা ঠান্ডা? কিতা লইয়া কই যাইতায়? কই যাইরাম মানে? দেখরায় না নি? না, হি দেখরাম। না, কই একটু আগে দেখলাম চাচা চাচি মার্কেটিংও যাইরা শপিং করাত। তুমিও বাজার হাট করিয়া কুনুবায় যাইরায় কিনা কিতা বাড়ি খালি করিয়া। অখানর লাগি জিগাইলাম। জি না, খালি মাইনষে কিতা কিনাকাটা করলো কিতা? এ, বেমার উমার না কিতা বে? না বা। দেখি। মাইনষে খালি কিনাকাটা করলো কিতা, মাইনষে ইয়ো যাইন কিনি, বেড়ানি যাইন কিনি, কাকানি যাইন কিনি। তা ঘরর লাগি কিনছে, খাইতাম করি। হয়, হয়, সিনিয়রে বুঝছইন না, তাই ঠিক কথা কয়। না, ঠিক কর, ঠিক কর, তাইর কথা ঠিক আছে, আমরার কথাও ঠিক আছে। তো বাড়িত অখন কে? বাড়িত কে মানে? ওই বাড়ি খালি নি? বাড়ি খালি দিয়া আর কিতা দিয়া, আপনে কিতা করতা, হ্যাঁ? আমি কইরাম বাড়ি ইলা খালি থইয়া তুমি যাওয়া ঠিক না, কারণ দিন ব্যাপার তো বেশ ভালা নায়, কিতা কও বা? জি সিনিয়র। আমি কিছু বুঝলাম না ভাই, আমি তো একবারও কইছি না যে আমি কুনুকানো যাইরাম। ইতা ঘরো খাইবার লাগি কিনছি, আমরা দুই বইনে খাইতাম। ও আচ্ছা, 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 খাও, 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 ভালা। তবে খাইয়া বেশি স্বাস্থ্য উস্থ্য বানাইও না, ইদানিং আবার স্বাস্থ্যবান মানষরে সরকারে ট্যাক্সও ফালাই দিছে। বাকি না নগদ? আমরা বাকি কুনু কারবার করি না, নগদ। বুঝলাম না রে বা সিনিয়র, আপনারা গেলাগি ঠেলা ধাক্কার মাতো, কামর মাত থাকলে মাতউক্কা, এরার কথা তুমি কুন্তা মনো করিও না সাদিয়া। আইছইন আমার হুগনা হুয়াগি, তুমারে কে মাতাইছে? সাদিয়া, তুমি আসলে বুঝরায় না। তুমি যদি আমারে না মাতাও, আমি তো তুমারে মাতাইমু। দেখো, তুমারে আমি নিষেধ করলাম, রাস্তাঘাটে আমারে দেখলে কুনু সময় মাতাইবায় না। টাকলা টুকলা আমি একদম পছন্দ করি না। অইছে, আপনারা এরানি বন্ধ করউক্কা, রাস্তা দেউক্কা আমারে। বুঝলাম না রে বা সিনিয়র, তুমি তাইন আমারে লইয়া মস্কারি কররায়। আর যে অইছে, আমার পেটো একটু মুছামুছি করের, আমার একটু অখন আগানা বাগানা যাওয়া লাগবো। এই, ও, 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 এই, আগানা। আগানে বাগানে যাইতো কিতা? কিতা বা? হ্যালো জান, কও। এই, তুই জান কারে কস? ইস রে বা, সিনিয়র দেখ এখন। কিতা কররায় জান? আর কিতা করমু, তো ভালা আছি। এরে হুনো, সুখবর আছে। কিতা আর সুখবর? অইছে, অইছে, আর হুকনা হুয়াক দেখাইও না। এদিন তো আর বাড়িত দাওয়াত দিলায় না। তে যাও, আইজ দাওয়াত দিলাইলাম। বাড়ি একেবারে খালি। আজকে বাড়িত আইও। কিতা? বাড়ি খালি? আচ্ছা, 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 রাখো, রাখো, আমি আইরাম, আইরাম। বাড়ি খালি? কার কথা কও? তে যাও, বেশি দেরি করিও না কিন্তু। অখনউ রওয়ানা দিলাম। ওকে, ওকে, বাই। সিনিয়র, যাইগি বাড়িত, কাউয়ায় ধান খাইলার, বুঝছইন, খাজানি লাগবো। কাউয়ায় ধান খাইলার না ক্ষীর ঠান্ডা অই যায়? ইস রে বা সিনিয়র, তুমারে লইয়া পাইছি না, খালি সব সময় টক অইছে, টেংরা বুঝো কিতার লাগি? আচ্ছা রে বা সিনিয়র, তুমার যা ভালা মনো করো তাই মনো করো, আমি অখন যাইতে কি বুঝিরাম। বুঝলাম। বাড়ি খালি কইলো, বাড়ি খালি তো অইলো গিয়া কাজলির। চাচা চাচি গেছইন গি মার্কেটিংগো, সাদিয়াও দেখলাম বারা। তে তো হে কাজলির লগে দেখা করাত যায়। হ্যাঁ, আমি সিনিয়র বে, ফাকিয়া একবারে টেনটেনা অই গেছি, আমারে তুই ঠকবে না নি? আমি ফাড়ি পথে যাইরাম গি কাজলির লগে দেখা করাত। তুইও বা যাই রে, আমি ফাড়ি পথে, ফাড়ি পথে। সাদিয়া, ও সাদিয়া, সাদিয়া, খাড়াও না। কিতা? সমস্যা কিতা? তুমারে না করছি, আমার ধারে কাছে আইতা না, কথা কান দি যায় না নি? আচ্ছা, রাগ করিও না, তুমার লগে একটু মাততে পারি না, অত রাগ করো কেনে? আমার লগে অত মাতত নাই, কিতা মাততাম তুমার লগে? আচ্ছা, আটি আটি মাতমু নে, রাগ করিও না। আমারও তো ইচ্ছা না তুমার লগে আটি আটি। তুমি রাগ করো না। তুমারে ভালা কথা তো কইমু। কাজলি। তুমি আইছো নি? অত দেরি অইলো কেনে? আর কইও না, রাস্তাত হুরুতা দুগুর লগে আছলাম, বুঝছো নি? অতারে চকলেট উকলেট দিতে দিতে দোকান থাকি লইয়া অউ লেট অই গেছে। বুঝছি, বুঝছি, সমস্যা না। আজকে কিন্তু বাড়িত কেউ নাই। অখন তুমার আব্বা আম্মার লাগিয়া, বুঝছো নি, মনর দুখান কথা কইতে পারি না। কুনু সমস্যা না, আইও, ঘরর ভিতরে আইও। ই কিতা? তুমি অত ডরাইরায় কেনে? কইলাম না, বাড়ি খালি। বুকো সাহস রাখো, বীর পুরুষর লাখান সাহস রাখো। খালি ভাই বেসাও কেনে? ই কিতা? ই চুরর লাখান মুসরা মুসরি কররায় কেনে? কইলাম না বাড়ি আস্তা খালি। তুমি বইবায় বীর পুরুষর লাখান। তুমার বাপ খেটখেটা মদরিছরে বিশ্বাস নাই, বুঝছো নি? আখতা দেখবায় আড়মাইয়া মেঘর লাখান জুম্মুরি আইবা। না, আইতা না। তারা শপিংও গেছইন। আর আম্মার শপিং তো আমি জানি, হাঞ্জা না অইলে আইতা না। তে যাও, মনো একটু বল পাইলাম। আজকে তুমারে যে সুন্দর লাগে। সুন্দর লাগে? অত সময় পরে দেখলায় নি। হে হে, খাইলায় নি কামাই? কিতা অইছে? শপিংও যে যাইতায়, তুমার টেকা কই, পার্স ব্যাগ কই? হে, হাছাউ তো, পার্স তো আমি ভুলিয়া থই আইছি বিছনার উপরে। হ্যাঁ, বালা করছো। তে অখন যাইতায় নি শপিংও? কেনে? শপিংও গেলে সমস্যা কিতা? শপিংও তো যাইমু। টেকা কই? তুমার লগে টেকা নাই নি? বালা, খুব সুন্দর এখান প্রশ্ন করছো, আমার লগে টেকা নাই। আমার লগে টেকা থাকতো কিলা? আমার গেছে টেকা আছে নি? আমার কাম অইলো বারা বুরা কাম করি রুজি করিয়া যা পাইলাম, ক্যাশ হিসাবে তুমার আতো আনিয়া জমা দিলাম। আমি খালি কামলা মানুষ আর ক্যাশিয়ার অইলা তুমি, আমি টেকা কই পাইতাম? কিতা করতায়? দেখো, তুমি কিতা করতায়, শপিংও গেলেও যাইতায় পারো, আর নাইলে বাড়িত গেলেও যাইতায় পারো। তুমার ইচ্ছা, যেবায় যাইবায়, আমি ওবায় যাইমু। দেখো চাইবা সোনা, অখন কিতা মনটায় কয়, হে? একটা কামও তুমি ঠিক মতো করতায় পারো না। অতখান জাগা আমি আটিয়া আইলাম, হে? অখন আবার কিলা যাইতাম আটিয়া, কও চাই, মনটায় কয় না নি? হ্যাঁ? দেখো, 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 ভুল করলায় তুমি, আর অখন দুষ দেও নি আমারে। এরে, ঘর থাকি বার অইছি মান থাকি খালি ফটর ফটর, ফটর ফটর, ফটর ফটর করতায়। আর ইখান থাকি কিতা মনো করি দিতায় পারলায় না নি? ও আচ্ছা, বুঝছি, বুঝছি। তুমি আসলে চাইরায়ও না আমি আমার ভাইফুতর বিয়াখান্তাত যাই আর গিফট একটা দেই। ওহো, বুঝিলাইছো নি? তে তো বুঝিলাইলে বালা। ইনো আর গিয়া কিতা করতা হুনো? ই তো আমরার নিজর কেউ না, ইতা বউত চাচার ঘরর, ভাইর ঘরর, ভাতিজার ঘরর, নাতির ঘরর, ফন্তির ঘরর, খন্তি বউত লাম্বা লইলো। কিতা কইলায়? কিতা কইলায়? এনো যাওয়া লাগতো নায়, এনো আমার যাওয়াও লাগবো। আর এনো সবচেয়ে সেরা গিফট আমার দেওয়া লাগবো, নাইলে আমার ইজ্জতর ব্যাপার ইখান মনো রাখিও। কারে কিতা বুঝাই আমি? মানষে যে কয়, নিজর বুঝ পাগলেও বুঝে, নিজর বুঝ খান্তা ছাড়তে রাজি নায়। কিতা ছাড়তাম, হে? কিতা ছাড়তাম? তুমারে ছাড়তে ছাড়তে আসমানো উঠি যারায়, হকলতাত খালি কিপটামি করো আমার লগে। কিতা কইলায়? আমি কিপটা? আমি কিপটা? তুমি অউ কথা খান্তা কইতায় পারলায়, হে? মাসো যে তুমার পার্লারর তলে 1250 টেকা খরচ অয়, আর বাদ বাকি তো রইয়া পড়লে, হিগুন আর কিমান কইলাম না, তুমি আমারে কিপটা কইলায় নায় নি? যে না খরচ তাইন করিলাইছইন, একবারে পুরুষি করিলাইছইন, 1000 টেকা, 1200 টেকা খরচ করি আমার তলে, হে? আর তুমার ভাই যে কদরিস ভাইসাব, তান বউরে প্রতি মাসো পার্লারর লাগি 2000 টেকা দেইন, 2000। আল্লাহ মাবুদ, ভাইসাব নু সরকারি কর্মকর্তা, তান ইনকাম নু উপরেদি, 2000 কেনে 4000 দিলেও তান কুন্তা না। এরে, ইখান বুঝতে আর অত ফটর ফটর করিও না, বুঝছো? মুখখান বন্ধ করো। আর অখন কিতা করতায় তুমি? হ্যাঁ? আমি কিতা করতাম? আমি কিতা কুনু ডিসিশন কুনুদিন নিছলাম নি? তুমি যে একটা নিবায় একটা, তুমি যুদি কও সামনে যাইতাম, আমি সামনে যাইমু। তুমি যুদি কও পিছেদি যাইতাম, আমি ব্যাক গিয়ারে পিছেদি যাইতাম। ডিসিশন তুমি। ই কিতা? দরজা দেখি বন্ধ। না, তে তো আকরাম মনে অয় আইতো পারছে না আমার আগে। আচ্ছা, উবাই, দেখি, দেখি কাজলি নি বারো। কাজলি বারইলেউ পয়লা আমার লগে দেখা করবো। আমি তো তাইরে পরে বুঝাইয়া এমন ভাবে ব্রেইন ওয়াশ করমু, যাতে করি আকরামে আমার বক্কর ভাই, হ্যাঁ? তুমি আমরার বাড়িত লেম্বু গাছর তলে কিতা করো? বিষয় কিতা? না, না, লেম্বু লইয়া তো একটা গান ইদানিং ভাইরাল অইছে না নি? লেম্বুর তলে সিপাই দুলা সাজন। হুনছো না? হুনছি। আমি আইলাম, আমরা ই সাইডে তো লেম্বুর গাছ খালি তুমরার বাড়িত। আইলাম দেখতাম করি যে লেম্বুর তলে আসলে সিপাই দুলাল কুনানো সাজরা। আইয়া দেখি কেউ নাই, অউ একলা বই রইছি। তুমরার বাড়ির দুয়ারও লাগাইলা, নাইলে গেলাম নে ভিতরে, একটু পানি উনি খাইয়া আইলাম নে। আচ্ছা নি। ও, তুমি, ও আচ্ছা, ও আইরায় না নি এখন? তুমি অত সময় কই আছলা? আমি কই আছলাম মানে? চউখো লাগের না নি? লাগের, ইতা লইয়া নু তুমি কুন বালা রওয়ানা দিলাইলায়? ও, বালা কথা মনো করছো। তুমারে না আমি রাস্তাত থুইয়া আইলাম, তুমি আমার আগে আমরার বাড়িত আইলা কিলা? ইতা অইলো গিয়া অদৃশ্য এক সুতার টান, ইতা তুমি বুঝতায় না। বক্কর ভাই, ভঙ্গির মাত মাতিও না। কোন উদ্দেশ্যে তুমি আমরার বাড়িত আইছো? হাছা কথা কইলাও, আর নাহলে আমি চিল্লাইয়া মানুষ দলা করিলাই। এ না, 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 মানুষ দলা করা লাগতো নায়। হাছা কথা কইলাই আমি। আমার বলতে অউ যে আখতা আমার গেছে লাগলো, যেমন আমরার বাড়ির উন্দুর টানানি, আটি আটি তুমরার বাড়ি বায় আইয়া হামাই যার। এর লাগি আমি তার পিছে পিছে আইলাম। যদি তুমরার কুনু ক্ষতি করিলায়, এর লাগি ক্ষতি করার আগে তারে যদি বাইলে বাইলে আর কি নিতামগি পারি উদ্ধার করিয়া, অখানর লাগি আইছি। হাছা নি, ভঙ্গির মাত মাতিও না, বুঝছো নি? ইতা হুকনা হুয়াক দেখাইও না। হ্যাঁ? অইছে, অইছে, হুকনা হুয়াক দেখাইও না। তুমারে আমার চিনা আছে। আচ্ছা, তুই অউ যে রুটা রাটা লাখান মাতস, কছাইন। এক গাঁওর মানুষ, আমি তো আইতাম পারি, তাছাড়া তুই লইগা গাঁওর সম্পর্কে আমার চাচার ঘরো বইন লাগস। তুই আমার লগে অত বালা মাতলে সমস্যা কিতা? আইছি এখন কিতা অইছে গো? কিতা অইতো মানে? সুন্দর মতো কইরাম, যাওগি যাও, যাও, আমার আব্বা আম্মা বাড়িত নাই, যাও। ঠিক আছে, যাইরাম। যেবায় আইছো অবায় দৌড়ো, রাস্তা মাপো। প্রেমর লাগি মানুষ কত জাতর বেহায়া। আমিও অইলাম। কাজলির লাগি আমি এর থাকি আরো নিচে নামতেও রাজি আছি। ধুর, তুমি একটা আসলে ফাউল মানুষ। আমি আর মনে করছি না জানি কিতা দরকার। কুনু লুডু খেলার লাগি আমারে অনো আনছো নি? আশ্চর্য, আমার লুডু খেলতে ভালা লাগে। আমি কই তুমি আমার লগে খেললে ভালা লাগবো। ইনো আবার ফাউল কিতা অইলো, কও চাই। আচ্ছা, তুমি কিতা মনো করছো? আমি কিতা মনো করছি? কও, কিতা মনো করছো? দরজাও লাগাই, গেটও লাগাই। এ আফা, আফা। এ আফা, দরজা খুলবে। কিতা লাগি আনছো? বুঝলাম না, আমারে দোকানো পাঠাইয়া দরজা উরজা লাগাইয়া গেট উট লাগাইয়া কিতা করে ঘরর ভিতরে? এ আফা, আফা। এই, তুমি না কইলা বাড়িত কেউ নাই, দরজাত বাড়িয়ে কে? মাতো না কেনে? এ আফা, আফা। কিতা লাগি গো গোলাপ জান, তুমারে কইনা দেখাত গিয়া পাগল অইতাম, আর অউ পাগল আবর অইতাম। কিতা বেটি? তুই বারা, আর ইতা কিতা, কই গেছলি? আব্বা, আফা দোকানো পাঠাইছইন আমারে। কাজলে কই? আফা তো ঘরর ভিতরে। ও আব্বা, তুমি তো মার্কেটো গেছলা, গেছো না নি? ও বেটি, কিলা যাইতাম মার্কেটো? তুমার মায় পয়সা লইয়া গেছইন না, বুঝছো নি, ঘরো রাখি। আচ্ছা, কাজলি ভিতরে কিতা? কাজলি ডাকো চাই। এ কাজলি! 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 এই কাজলি! তে তো মনে হয় ঘটনা ঘটি গেছে। যাই, অউ সুযোগে গিয়া একটু তেল মশলা দিয়া আই। এ? হ্যাঁ? এত সময় কিতা করে ভিতরে? ডাকো নি, দরজা খুলে না। এ কাজলি, দরজা খুল। পানি দাও। চাচা, কিতা অইছে বা, কিতা অইছে? রাখ বেটা। হ্যাঁ? ভিতরে কাজলি আল্লাহ জানে কিতা করে না করে। হায় হায়, কিতা কয়? ও খুলো না রে। ও খুলতে পারে না, তাড়াইয়া। ইয়াল্লা আল্লাহ। ও খুলো। দরজা তো লাগাইল চাচা। লাগাইল গো আম্মা। হ্যাঁ? এই কাজলি, তোরে শেষবারের মতো কইরাম দরজা খুলিলা, আর নাইলে দরজা ভাঙ্গিয়া ঘরো ঢুকমু। ব্যাপার কিতা? দরজা গেট বন্ধ করিয়া ঘরো কিতা করে গিয়া, হি? না ঘুমাই উমাই গেল? কাজলি? না গো আম্মা, ঘুমাইবো কিলা? আমারে একটু আগে কইছে চিপস আর ওটা ঠান্ডা লইয়া আইতাম, লুডু খেলাইতো। আব্বা আম্মা তো অত সকালে আওয়ার কথা না, আইলে তো হাঞ্জা সময় আইতা। আর সাদিয়াও তো অত সকালে আওয়ার কথা না। কে আইলো? অনো বইয়া কে আইছে, কে আইছে কইয়া দেখলে অইবো নি? যাও না কেনে উঠিয়া দেখো। এই বেটি কাজলি, এই দরজা খুলতে না ভাঙিতাম? এ কাজলি, কাজলি, এ দরজা খুল বেটি। মনে অয় অখন কিবা ভাঙ্গিলিমু দরজা। আমার মান সম্মান শেষ। তুমার বাপ খেটখেটা মদরিছ, আর মা অইলো গোলাপজান। দুইওজনে যদি আজকে আমারে পাইন, না জানি কিতা করবা, আমার আড্ডি উড্ডি গুড়া করিলিবা। আমি কিতা করতাম? আমি বাঁচতাম কিলা কাজলি? তে আর কিতা করবায়? প্রেমর নামে আত পাও সপিলাও। তারা যদি বাইরে আত পাও ভাঙ্গিলায়, কুনু সমস্যা নাই। আমি ঠান্ডা লইয়া গিয়া তুমারে দেখমুনে। রাখ বেটি তোর প্রেম। আমি কইছি নি কুনুদিন তোরে বালা পাই? আমার জান বাঁচাইতাম কিলা আমি অউ চিন্তা। ও কিতা কও? তুমি আমারে বালা না পাইলে আমি তুমারে ফোন দিলাম, আর কুত্তা লাখান দৌড়িয়া আইলায় অনে নি, হে? আমি তো জানি নি, নিজে নিজে এই কাণ্ডর জালো বাজি যিমু। অখন আমারে কও, আমি ইন থাকি বাঁচতাম কিলা, আমার একটা ব্যবস্থা করি দেও, ছুটাও অন থাকি আমারে। ইস, ইস, উস, উস। যার যারি জান, যার যারি বাঁচো। তুমার লাখান আমিও তো বিপদো। দেখলায় নি কিলা সে বড় মাত মাতে। তুমরার লাখান ফুড়িন্তে, আমার লাখান ওলা সহজ সরল ফুয়ারে ফোন দিয়া আনিয়া, বুঝছো নি, ওলা বিপদো ফালাও। দূর, তুমারে মনে করছিলাম ভাবতাম বেটাগু আছো, বুকো সাহস আছে। এখন দেখি তুমি বেটিন্তর থাকি আরো বাদ। বিপদ সামনে আইছে, ইটা তো মোকাবেলা করা লাগবো। দেখরাম আমি কিলা ট্যাকেল দেওয়া যায়। লা ইলাহা ইল্লা আনতা সুবহানাকা। এই বেটি, দরজা খুলবে কি না কিতা কইতে? ও চাচা, হ্যাঁ? আমার তো ধারণা অইলো গিয়া ঘরর ভিতরে কুনু একটা অঘটন ঘটের চাচা। হ্যাঁ? ইতা কিতা কস বেটা? দরকার লাগে দরজা ভাঙ্গিলিমু। কাজলি? হ্যাঁ? এ কাজলি! এ কাজলি! ঘুমাইলে তো চাচা একজন মানুষ অত ডাকর পরে উঠে না নি। চাচা। কিতা বেটি? এই, দরজা খুলতে অত সময় লাগলো কেনে, হ্যাঁ? আর দুয়ার লাগিয়া অত সময় কিতা করে ঘরো? মনে হয় ঘুমাই গেছি। হ্যাঁ? কিতা ঘুমাই গেছি? হ্যাঁ? ঘুমাই গেছি কিতা? হ্যাঁ? আমি আরো কই না জানি ভিতরে কিতা অইছে। এই তুই কিগু রে? হ্যাঁ? চাচা, আমি আকরাম বা। এই, এই, ইগু ইনো কিতা? এর লাগি তো না জানো কিতা অইছে ভিতরে, ইগু ইনো কিতা? আব্বা, হে আমারে কইছে বাড়ি যেবলা খালি, তে হে আইতো, আইয়া আমার লগে লুডু খেলতো বইয়া। এই, দূর যা, দূর যা, তুই আমারে ফোন দিয়া আনাইছস। এই, আমি কই ফোন দিলাম? আমার ফোনো সিম আছে নি? আমি তো ফোন ইউজ করি গেমর লাগি। আব্বা মিছা মাতের আব্বা। চাচা, চাচা, আমি আপনারে কই, ইগুই মিছা মাতবো। ইগুর লগে আমার রাস্তাত দেখা অইছে, বুঝছইন নি কিতা? রাস্তাত দেখা অওয়ার পরে আমি তারে জিগাইছি, "এই, তুই কই যাইতে রে?" কয়, "জানোস নি কিতা?" কয়, "আমি যাইতাম, ও কাউয়ায় ধান খাইলার।" ও বুলে কাউয়ায় ধান খার, হে তো আইছে অনো ফষ্টি নষ্টি করতো, চাচা। ধান ডাকানিত আইছো না নি? দম লও। চাও কিতা? রশি আনো কিতা? ওগুরে বান্ধো। বান্ধো ওগুরে। এই, ওই, ও কাজলি, হুকনা হুয়াক দেখাইয়া আমারে আনছো, জানোস নি? আমি যুদিন মরি তে তোরে লইয়া মরমু, একলা মরতাম না, মরিস না করিস। মনো করিস কি একলা মরতাম না আমি। চাচা, আপনার রাগ মনো হয় নিচেদি নামি যার। ঘটনা কিন্তু বউত বড়, চাচা। এরে, তুমি তো কামর বেলা সব সময় লাড্ডু, লাড্ডু। তুমি একশো যাইবায় না, আমি যাইতাম, হে? তার অত বড় সাহস, হে আমার ঘরো আইয়া হামাই গেছে। ও, তুমি কিতা কইলায়? তুমি কিতা ভুলি গেছো নি? আমি হুরুকালো অ্যাকশন হিরো আছলাম। তে তো চাচা এখন চুপ লইলিবা। এই বেটি, আচ্ছা তোরে কই, তুমরা দুইওগুরে যে কইয়া গেছলাম ঘর থাকিন বারইতায় না, তুই দোকানো গেছলে কিতা লাগি? কিতা লাগি দোকানো গেছলে, হে? ও আব্বা, আমি দোকানো যাইতাম আছলাম না। আফায় আমারে বাইল দিয়া দোকানো পাঠাইছে। কইছে ঠান্ডা লইয়া গিয়া লুডু খেলাইমু খাইয়া খাইয়া। না আব্বা, ইগু মিছা মাতের। তাইর মন চাইছে তাই ঠান্ডা খাইতো আর চিপস খাইতো। ও তাই গেছে। কইছে আব্বা তো আর বুঝতো না, আব্বা অখন আইতো না। এ মিছা মাতস কেনে? না আব্বা, আফা মিছা কথা কর। এই, তুমরা তো চুপ করো। আগে তারে দেখিলাই। তারে আগে অখন অ্যাকশন শুরু অইবো। ইয়া আলী। চাচা, খেদি দেও। বাড়ি খেদি দেও। বাড়ি খেদি দেও। ও চাচা। ও বেটা, বুঝলাম না। মারার আগে আবার তা পারেন দেখিও দেখি গু মরি গেল। ও চাচা, সহজে মরা অইলে তো ছোঁয়ার পরে মরতো। ইগু দেখি আগে মরি গেল। ই দেখা মার্ডার কেসর আসামি অই গেলাম। ঘরো লাশ, অখন কিতা করতাম? ও বেটি কাজলি, ইগুর কিতা অইলো গো? ও চাচা, অত চিন্তা করিও না। ইগুরে আমি হুরুমান্তরে চিনি। ইগুরে আগে আমরা ডাকতাম বঙ্কিরাজ, বঙ্কিরাজ। দেখউক্কা মরছে উঠছে না, বঙ্কি ধরছে। খালি কারেন্টর শর্ট লাগাউক্কা, দেখবা এমনে উঠি যিবো। আব্বা, কারেন্টর শর্ট দিয়া লাভ নাই। ইগু হার্ট অ্যাটাক করিয়া মরি গেছে। আর তুমিও রেডি অই যাও। বাড়িত কিমান পুলিশ আইয়া আছে। তুমার তো আব্বা ফাঁসি অই যাইবো। এ, ফাঁসি? ফাঁসি তো আমার যে ডর করে গো ভাই। আরে, এক কাম কর, কো আমারে ক্রস ফায়ার করিলাইতো, একে বালা। এরে, তুমি আর অলক্ষী মাত মাতিও না। আল্লার গেছে দোয়া করো, আল্লায় যাতে এই বিপদ থাকি উদ্ধার করইন। চাচা, যাই ঝামেলা যেতা, ইতা তো সব আপনারারউ। আমার একটু দরকার আছে, আমি একটু উঠি যাই। এই বেটা, এই, বও না, বও। তুই আমারে বারা জুশ তুলিয়া লই যাইলে, অখন তুই কস যাইতে কি? বও, আমি দোয়া একটা করি, দোয়াত শরিক অইয়া যা, বুঝছস নি? আল্লাহুম্মা আমিন। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আল্লাহ মাফ করো, করম করো, রহম করো মাবুদ, আমি গুনাহগার বন্দা তুমার দরবারো আত কান্দা উঠাইছি। আল্লাহ, ভুলবশতে আমি এখান ভুল করিলাইছি, আল্লাহ, তুমি আমার ভুলরে ক্ষমা করি দিলাও। এই আমিন কও না কেনে, আমিন কও না। আমিন। আল্লাহ, আল্লাহ তুমি আমারে হেদায়ত দান করো আল্লাহ। আল্লাহ, আল্লাহ, আমি যে বিপদো পড়ছি, আল্লাহ, বিপদ থাকি আমারে উদ্ধার করো, আল্লাহ। আমিন। উদ্ধার করো, আল্লাহ। আল্লাহ, যদি না ফুয়াগুতা, আল্লাহ, কুনু মন্তে বাঁচাইয়া দিলাও, তে আমি কথা দিলাম, আমার কাজলির লগে ফুয়ার বিয়া দিমু। আমিন। সবে বলো আমিন, আমিন, আমিন। আলহামদুলিল্লাহ, আব্বাজান। আসসালামু আলাইকুম, আম্মাজান। ওয়ালাইকুম সালাম। আল্লাহ আমার দোয়া কবুল করি লইছইন। আমি রাজি। হ্যাঁ? এই, তুই জিত্তা অই গেছস নি? তুই আবার কিওর রাজি রে? অনো কইলে কাজলির লগে আমার বিয়া দিবা বা। আমি কইছলাম নি? ধুর বেটা, ইখান তো আমি দোয়াত কইছি, তোরে কইছি নি কুনু, হ্যাঁ? জাগাত পল্টি লইলে নি। এই, কিতার পল্টি রে, হ্যাঁ? এই, কিতার পল্টি? আমার কাজলির লগে তোরে মানাইবো নি, হ্যাঁ? সিকুরা ফুয়া কুনানোর। আব্বা, আম্মা, আবার যদি তুমরা ইতা করো, তে কিন্তু হার্ট অ্যাটাক করিয়া মারা গেলে আমারে কুন্তা কইও না। মুখ বন্ধ কর। দেখরায়নি, বঙ্গিরাজে তো হুকনা হুয়াক দেখাইয়া কাম লইলিলো। ধুর বেটি, হার্ট অ্যাটাক কিতা অটো মেশিন নি যে কওয়া মাত্র আবার অটোমেটিক ভাবে অই যাইবো? হ্যাঁ? ওই। ও কাজলি। ও। কিতা বেটা? ও বেদনা। এই, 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 রাখ রে বাবা, রাখ রে বাবা, আমি রাজি, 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 রাজি। তোর বেদনা কাটতা হরা, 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 আমি রাজি, আমি রাজি, আমি রাজি, আমি রাজি, রাজি, রাজি। দিলাইমু, দিলাইমু, ফুড়ি দিলাইমু তোর গেছে, রাজি, রাজি। দেবো, হার্ট অ্যাটাক কাটতা করিস না, ফাঁসি, ফাঁসি।